Clean tei green energy borokrokni bisingo sogwi rwnani bagwi Bharat haphang dalbidal project ni yapri naharkha. Aboni wngwino ONGC Tripura Ascent Authority Sokhom mungwi kaisa samung bwtangni yapri naharjakha. Phasalo ONGC Ascent Conference Hall o kaisa panda songchajakha. Aswkno pandao manjakha ONGC Ascent Manager, haste haphangni Swnamkhor tei Baniya tangbedekni director no khobwi kubuni adong songrok. Saksham 2025 is an initiative by Government of India, actually to reduce the use of fossil oil and for better use and to go for alternative energy, মানে যেটা ক্লিন এবং গ্রিন এনার্জি যেটা আছে, সেটাকে আরও বেশি করে কীভাবে মানুষের মধ্যে প্রচার আনা যায়। এবং একটা লক্ষ্য নিয়ে আমরা এগোচ্ছি, যাতে বাই 2046, এটা ইন্ডিয়ান অয়েলের আমাদের রিপ্রেজেন্টেটিভ বললেন যে carbon emission less India করা এবং বাই 2070 একদম জিরো এমিশন, মানে যেটাতে অনেক ফসিল ফুয়েল, যেটা থেকে অনেক কিছু গ্রিন হাউস গ্যাসগুলি যেটা এমিশন হয়, সেটাতে অনেক ধরনের হেলথ হ্যাজার্ড হচ্ছে, এনভায়রনমেন্টাল পলিউশন হচ্ছে এবং এটার একটা লিমিটেড সোর্স আছে। তো এটাকে সবটাকে একটা বেটার ইউজ করে এই লিমিটেড সোর্সটা যেহেতু লিমিটেড এবং আমাদের যে অল্টারনেটিভ সোর্সগুলি আছে সেটাকে আরও বেটার করে মানুষের কাছে জনপ্রিয় করে তোলার জন্যই আজকের এই প্রোগ্রাম। এটা এই আজকের থেকে শুরু হয়ে 28 ফেব্রুয়ারি অবধি চলবে। কিন্তু আমার কথা হচ্ছে যে এখানেই থেমে থাকলে চলবে না, through out the year এই ধরনের অ্যাওয়ারনেস ক্যাম্পেইনগুলি আমাদের চালিয়ে যেতে হবে for the future generations. Phainai 28 February jora cholinai o samung bwtangni panda. Bureau Report, Kokkhorang.